পাকিস্তানের হয়ে চরবৃত্তির অভিযোগে গ্রেফতার করা হয়েছে হরিয়ানা থেকে ইউটিউবার জ্যোতি মালহোত্রাকে। এবার জ্যোতি মালহোত্রার পাকিস্তান প্রীতির আরো অকাট্য প্রমাণ এসেছে গোয়েন্দাদের হাতে। গোয়েন্দারা খতিয়ে দেখছেন একটি ডায়েরির পাতা, যে ডায়েরির পাতার পরতে পরতে তার পাকিস্তান প্রীতির অনুভূতির কথা উল্লেখ করেছেন জ্যোতি মালহোত্রা। এই হচ্ছে সেই ডায়েরি, যে ডায়েরির 2012 সালের এই ডায়েরির পাতায় জ্যোতি মালহোত্রা যে 10 দিনের জন্য পাকিস্তান সফরে গেছিলেন তার প্রতিটা অনুভূতির কথা উল্লেখ করেছেন এবং সেখানে তার পাকিস্তানের প্রতি তার প্রেমের অনুভূতির কথার প্রতিফলন দেখা যাচ্ছে, যেখানে তিনি বলছেন, পাকিস্তান থেকে 10 দিনের ভ্রমণের পর ভারতে ফিরে এসেছি। পাকিস্তানের জনগণের কাছে প্রচুর ভালোবাসা পেয়েছি। লাহোর ভ্রমণের জন্য 2 দিন পেয়েছিলাম, তা খুব কম ছিল। ফলে পাকিস্তানের প্রীতির কথা জ্যোতি মালহোত্রার এই ডায়েরির অক্ষরে অক্ষরে সেটা ফুটে উঠছে। এবার সেটাকেই নজরে রেখেছেন গোয়েন্দারা। আপনারা জানেন যে ইতিমধ্যেই জ্যোতি মালহোত্রার ল্যাপটপ এবং মোবাইল ফোনের ফরেনসিক পরীক্ষা করা হচ্ছে। এর পাশাপাশি এই যে ডায়েরির পাতা, এইটাকে এবার নজরে রেখেছেন গোয়েন্দারা। পাকিস্তানের হয়ে, পাকিস্তানের আইএসআই এর হয়ে চরবৃত্তির অভিযোগ উঠেছে জ্যোতি মালহোত্রার বিরুদ্ধে। হরিয়ানার হিসার থেকে তাকে গ্রেফতার করা হয়। একাধিক পাক হ্যান্ডলারের হয়ে কাজ করছিলেন জ্যোতি মালহোত্রা, এই অভিযোগ সামনে এসেছে। আর তারই মধ্যে এইবার সামনে এলো এই ডায়েরির এই পাতা, যেখানে 2012 সালের উল্লেখ রয়েছে ডায়েরির ক্যালেন্ডারে। সেইখানে এই জ্যোতি মালহোত্রা যে 10 দিনের পাকিস্তান সফরে গেছিলেন তার অনুভূতির কথা তুলে ধরেছেন। এখন সবথেকে বড় প্রশ্ন হলো, এই যে কথাগুলো লিখেছেন জ্যোতি, সেটা কোন সময়ের লেখা, কোন প্রেক্ষাপটে লেখা, এবং পাশাপাশি এইখান থেকে তথ্য খুঁজে বের করার চেষ্টা করবেন গোয়েন্দারা, যে কোন কোন তথ্য কিভাবে কতদিন আগে পাকিস্তানকে পাচার করেছিলেন জ্যোতি মালহোত্রা। এইবার আপনাদের সামনে দেখাবো যে পাকিস্তান কিভাবে ভারতের ওপর একবার নয় বারবার হামলা চালানোর চেষ্টা করেছে, কিন্তু প্রত্যেকবারে সেই চেষ্টাকে ব্যর্থ করে দিয়েছে ভারত। আমি এইখানে পুঞ্চের একটা ছবি আপনাদের সামনে রাখবো, যেখানে নিয়ন্ত্রণ রেখায় পাকিস্তানের চক্রান্ত বানচাল করা হলো কিভাবে। ভারতীয় সেনাবাহিনীর সেই পোস্ট ঘুরে দেখেছেন আমাদের প্রতিনিধি বিশাল পান্ডিয়া। আমি তার প্রতিবেদন দেখাবো, কিন্তু তার আগে সেই ছবি আপনারা দেখতে পাচ্ছেন, একেবারে পুঞ্চের ছবি। পাকিস্তানের চক্রান্ত কিভাবে বানচাল করে দেওয়া হয়েছে, একেবারে সেই ছবি বারে বারে সামনে এসেছে। পুরোটা এইবার ঘুরে দেখলেন সরেজমিনে গিয়ে আমাদের প্রতিনিধি বিশাল পান্ডিয়া। एलओसी पर हम अपनी पहली पोस्ट पर इस वक्त मौजूद हैं। भारतीय सेना के जवान हमारे साथ में हैं। सर, मैं चाहूँगा कि थोड़ा बताइए कि किस तरह से पीओके में जो आतंकी लॉन्च पैड थे और जो पाकिस्तानी पोस्ट थे, ऑपरेशन सिंदूर के वक्त आप लोगों ने उनको निशाना बनाया, उनको ध्वस्त किया। सबसे पहले मैं सुबेदार विजय आर्मी से, हमने जैसे ही 7 तारीख को फायर का वो हुआ, सबसे पहले हमने मिसाइल, ड्रोन, इनसे दुश्मन के नज़दीक जो लॉन्च पैड थे, जिनकी कि पहले से ही हमें पता था, उनकी हमें ड्रोन से, उनकी पहले से हमें लोकेशन पता था, वहाँ हमने ड्रोन से और मिसाइलों से उनको लॉन्च पैडों को उड़ाया। साथ ही जैसे ही सीएफपी हुई, सीज फायर वॉल्यूशन पहले दुश्मन ने किया, सीज फायर वॉल्यूशन का हमने जैसे ही जवाब दिया, तो सबसे पहले हमने दुश्मन के नज़दीक पोस्टों पर धुआंधार फायरिंग करके उनको बुरी तरह नष्ट किया। तो मैं चाहूँगा जरा एक नज़दीक पोस्ट हम अपने कैमरे से दिखा पाएँ, थोड़ा सा बताएंगे कौन सी पाकिस्तान की सबसे। सर, जो इधर से तकरीबन 700 से 800 मीटर जो पोस्ट दिखाई दे रहा है, वो दुश्मन का सोकर फॉरवर्ड पोस्ट है। उससे आगे जो पोस्ट है वो KWD है, सोकर पोस्ट है। ये दुश्मन की 650 मुजाहिद के पोस्ट है। इनको भी नुकसान पहुँचाया? जी सर, यहाँ से काफ़ी नुकसान पहुँचाया। आप मेरे दाहिने देखोगे तो इधर लियो कॉम्प्लेक्स है दुश्मन का, जिसको कि लियो लंगर एक्सचेंज ऑफिसर हट बोलते हैं। उस पर भारी तादाद में हमने फायर डालकर दुश्मन की बैंकर को ही नष्ट नहीं किया, दुश्मन के जवानों को भी बुरी तरह कैजुअल किया। जी, और इसके अलावा उनका कम्युनिकेशन सिस्टम भी हम लोग को सुनने में आया था कि ध्वस्त कर दिया गया था, ख़त्म कर दिया गया था। देखो, कम्युनिकेशन सिस्टम का जो हमारे इंट या सोर्स हैं, उनसे पता लगता है कि जहां हमारे पोस्ट के नज़दीक जो भी कम्युनिकेशन सिस्टम होगा, उनका वहां जाकर बम गिरेगा या जो भी वो गिरेगा, तो उससे निश्चित है कि कम्युनिकेशन सिस्टम तो खत्म होना है। कहा जा सकता है कि भारतीय सेना की ताकत के आगे पाकिस्तान एक बार फिर घुटनों पर आया। कैमरामैन मेहरबान सिंह के साथ विशाल पांडे, ABP न्यूज़, पुंछ, LOC।